은혜로우신 하나님 각처에 흩어진 하나님의 자녀들이 한마음과 한뜻이 되어 북미원주민 선교를 위하여 헌신하게 하시니 감사합니다. 이제 선교지를 향하 떠나기 앞서 주의 은혜와 능력을 구합니다. 우리로 하여금 우리의 생각과 지혜를 의지하지 아니하고 오직 주님 주시는 마음과 능력만을 의지하게 하옵소서 그리고 이 귀한 사역을 할 때마다 주님 헌신할 때마다 사람의 일은 드러나지 아니하고 하나님의 영간만이 드러나게 하옵소서 이제 지금까지 우리를 인도하신 하나님의 은혜를 기억합니다. 그 은혜를 기억하며 우리의 마음과 정성을 모아 하나님께 드립니다. 물질만이 아니라 우리의 마음과 모든 삶이 주님께 드려지게 하셔서 이 귀한 예물이 쓰일 때마다 주를 알지 못하는 영혼들 주를 듣지 못한 영혼들이 주님께로 돌아오는 역사가 일어나게 하옵소서 as we gather here remembering your grace that unites us into one heart and one mind for the Native Americans we dedicate ourselves to this mission not just with our material resources but also with our heart and mind so that your grace and love will be fully revealed through our presence to the Native Americans in Jesus name we pray Amen